নাটকর মানষে নাটকর বেদনা বুঝবো, আর নাটকর বাইরে যারা আমরারে ব্যবহার করিয়া চলের, এরা কিন্তু ভাই দেখা যাইবো কিতা জানইন নি, দর্শকর লগে অপব্যবহার করে। সিলেট visual media friends club, যেটার প্রেসিডেন্ট আপনে, ভিজুয়াল মিডিয়া আমরা অল্প দিন অইলেও সিলেটর মধ্যে যেহেতু এখন পর্যন্ত দেখা যার নাট্য অঙ্গনও, বিশেষ করি সাংস্কৃতিক অঙ্গনও অনেকটা সুসংগঠিত বুঝা যার এবং আপনারার কার্যক্রমগুলা, এই যে রিসেন্টলি আপনারা একটা কাজ করছইন, আমি দেখছি যে ইটা প্রায় সব সংগঠনই, ইটা খালি যে আপনার সংগঠন তা নায়, সব সংগঠনই কিছু মানুষ আড়ালে থাকইন, যে মানুষগুলা আসলে মুখ খুলিয়া কইতা পারইন না, কিন্তু অনেকটা অসহায় থাকইন। কিন্তু আপনারা দেখছি যে এরার লাগি বিশেষ করি ঈদর সময় একটা গিফটর ব্যবস্থা করছইন। তো ইয়ার সিলেট ভিজুয়াল মিডিয়ার আগামী দিনর এর কোনো পরিকল্পনা, নাট্য অঙ্গনর বাইরে অন্য কোনো পরিকল্পনা আছে নি, বা আপনারা এই ধরনের কোনো চিন্তাধারা কররা নি? দেখউক্কা, সিলেট visual media friends club, ইখানো আমি নাটকর মানুষ লইয়াও এই যেটা করছি। আমরার নাটকর কয়েকজন ভাই, আপনারা জানইন, সুনামধন্য অভিনেতা আমরার তেরা ভাই, আমি, আমার রুহুল আমিন রুয়েল ভাই সহ আমরা হকলে মিলিয়া মোটামুটি 84 জনর একটা সংগঠন করছি। আর সংগঠন করিয়া আমরা ইটা করিয়া দেখলাম যে আমরারে কিছু মানষে সাইনবোর্ড হিসাবে ব্যবহার করছে, যেরারে আমরা ফালাইয়া আইছি, এরার আইজ কাম নাই, কাজ নাই, অসহায়র মতো আটের। তো আমরা তো ভাই আসলে সাইনবোর্ড অইয়া তো মানষরে ব্যবহার করতাম পারতাম না। আমি নাটকর মানষে নাটকর বেদনা বুঝবো, আর নাটকর বাইরে যারা আমরারে ব্যবহার করিয়া চলের, এরা কিন্তু ভাই দেখা যাইবো কিতা জানইন নি, দর্শকর লগে অপব্যবহার করে। অতএব আমরা কিছু ঝাড়ছি, মানুষ ঝাড়িয়া আনিয়া আমরা প্রায় 84 জন আনছি। আর গত আমরা 15 রমজানও ইফতার মাহফিল করলাম, ওখানোর মাঝে আমরা ঘোষণা দিছিলাম যে একবারে আমার মতো যেরা আছইন, যে নাম দিবা, আমরা হাইড রাখমু নাম, যয়জনর নাম আইবো আমরা দিতে বাধ্য, আমরা আপনারারে ঈদ উপহার দিমু, আপনারা নাম দিয়া যাউক্কা। তো সপ্তাহর বাদে অইছে গিয়া 12 জন মানষে নাম দিছইন, তো 12 জনে দিছইন, শুক্রিয়া। আমরাও 2000 টেকার করি জিনিস দেওয়ার চেষ্টা করছি, প্রায় 2000, 2000, 2000 করি আমরা দেওয়ার চেষ্টা করছি। আপনারা হুনলে আরো খুশি অইবা, ই ঘোষণা হুনার বাদে আমরার পকেট থাকি 1 টেকাও গেছে না। অউ যে মানষে আমরারে ভালোবাসে, ভালা পাইয়া মানষে দিলাইছইন, আমরার শুভাকাঙ্ক্ষী হকলে দিলাইছইন। আর সামান্য শর্ট আছিল, আমরা লাগাই দিছি ইয়া। তো ইটা অইলো গিয়া আরো বিষয়, কারণ উদ্যোগ নিতে অইবো একজনে, বুঝছইন নি?